Hello and welcome back to our channel. So, I am doing the last vlog continuation. So, Urbanclap vallu vacharu. Nenu anta em shoot cheyaledu. Just now starting shoot chesanante. Urbanclap avada vachi chesi vellaranamata. So, eyebrows threading and waxing ante ingem cheyinchukoledandi. So, anavasaram ante emna event unte poni facial kani lakapothe emna konjam relaxing ga anpichinappudu cheyachu but enduku money vesadu. So, I'm gonna name change the face key, just eyebrows, lip, upper lips change. Ano. So, this is the difference in the face. It's neat, ga, soft, and so, just threading change is a little difference. So, now water wet kunano like nenu pedicure cheskundam anukuntunanu endukante nenu edaina hair pack pettukuntanu ippudu so hair pack alago pettukuntanu kada so madhulo time untundi lopu nenu pedicure cheskundam anukuntunanu endukante chaala rojulu ayipindi kaallu neat ga pettukoni nail polish remove cheskoni kaallaki chaala rojulu ayipindi and idi kuda maa nail cutter kanipinchaledu anamata so andukane nails kuda allage unchesi danipaina chesanu naaku baaga pedda nails ante ishtam undadu so medium ga unte nachutundannamata so idi kuda koncham cut chesi shape chesukoni nail polish maaruddam anukuntunanu so pedicure chesukoni already man daggara pedicure kit undi kada so vaati dan gurinchi kuda review chupinchinattu untundi kada so adi chesesi idi chesestanu already nenu half video chesesanandi ivalla morning nunchi vlog chestunnanu nenu half video already shoot chesanu and editing kuda complete ayipoyindi so inga chaala videos unnai cheyalasinavi andukani cheppi ivalla fast fast ga already rendu subscription box videos edit chesanu inkokati mana vlog kuda edit chesanu so ee vlog malli ratri varaku kudaradu kabatti inga repe ee vlog ni edit cheyalasindi so nenu meeku pedicure kit ela undi den review anedi meeto ee video lo share chestuntanu so chuddaru kani okay na come on so daan tarvata nenu pedicure start chesanandi first of all pedicure kosam manam nail polish ni remove cheskovali already apply chesindho nail polish emaina unte manchiga remove cheseskovali so nenu adi first remove chestunanu manam inka hands ni pattichukunnantaga legs ni aithe nenaithe actually ga chaala takku pattichukuntanu eppudaina nail polish maarustanu ante pedicure kuda chaala takku ayipindi ippudu anta time kuda undatledu so ee roju enduko naaku self care anedi chaala avasaram anipinchindi andukani chesukunnanu so vlcc pedicure kit lo first di maniki cleanser untundandi so adi first koncham hot water warm water lo aa shampoo veskoni nenu legs ni danlo dip chesi unchutanu oka 20 minutes paatu సో కొంచెం ఫస్ట్ లో కాలుతున్నాయి అన్నమాట నా కాళ్ళకి సో అందుకని నేను అలా రిమూవ్ చేస్తున్నాను బట్ అలా అలా పెట్టే కొద్దీ మనకి నార్మల్ అయిపోతుంది బాగా అనిపిస్తుంది కూడా అండి చాలా రిలాక్సింగ్గా అనిపిస్తుంది కాళ్ళు లాగడం లాంటివి కూడా తగ్గుతాయి అండ్ చాలామందికి ఏంటంటే వరిసిపోతూ ఉంటాయి కదా కాళ్ళు పగిలిపోతూ ఉంటాయి కదా సో వాళ్ళకు కూడా ఇలా చేసుకుంటూ ఉంటే చాలా బాగుంటుంది దాని తర్వాత నేను నెయిల్స్ కట్ చేసుకుని కొంచెం షేప్ చేసుకుని అలాగే సైడ్ అంతా కూడా మనకి డర్ట్ అంతా ఉండిపోతూ ఉంటుంది కదా సో అదంతా కూడా నీట్గా క్లీన్ చేసుకుంటున్నాను ఈ నెయిల్ పాలిష్ సారీ నెయిల్ కట్టర్తో సో యాక్చువల్గా మీకు ఫైలర్ ఇలాంటివన్నీ కూడా ఉంటాయండి సో నేను షేపర్ ఉంది కానీ ఫైలర్ ఉంది కానీ నా దగ్గర క్యూటికల్ రిమూవర్ అయితే ఏమీ లేదు సో క్యూటికల్ రిమూవర్ మీకు సపరేట్గా దొరుకుతుంది అలా కూడా ట్రై చేయొచ్చు బట్ ఇలా కూడా ఈజీగానే ఉంటుంది సో నెయిల్ పాలిష్ నెయిల్ కట్టర్ దగ్గర ఇలాంటివి టూ ఇస్తూ ఉంటారు కదా సో వాటితో కూడా మనం రిమూవ్ చేసుకోవచ్చు సో జస్ట్ అలా అలా అంటూ ఉంటే మనం డిప్ చేసి ఉంటాం కాబట్టి ఈజీగా వచ్చేస్తాయి అన్నమాట సో దాని తర్వాత నేను ఫైలర్ యూజ్ చేసి షేప్ చేసుకుంటున్నాను నా లెగ్స్ని లెగ్స్ నెయిల్స్ని కూడా దాని తర్వాత నేను స్క్రబ్ యూజ్ చేస్తున్నాను సో ఆ స్క్రబ్ యూజ్ చేసి మనం టూ లెగ్స్కి కూడా నీట్గా మసాజ్ చేసుకోవాలి దీంట్లో మనకి మసాజ్ క్రీమ్లు లేకపోతే ప్యాక్లు అలాంటివి ఏమి ఇవ్వలేదండి జస్ట్ స్క్రబ్ మాత్రమే ఇచ్చారు అండ్ దాని తర్వాత మనకి ఫుట్ క్రీమ్ అండ్ స్ప్రే ఇచ్చారంతే సో నాకు ఏమన్నా ప్యాక్ కూడా ఇస్తే బాగుండు అనిపించింది పెడిక్యూర్ కిట్ అంటే ఖచ్చితంగా ప్యాక్ కూడా ఉంటే బాగుంటుంది అని అనిపించింది బట్ ఓకే బాగానే అనిపించింది అంటే సూపర్ సూపర్గా అయితే ఏం లేదు కానీ బాగానే ఉంది కిట్ అయితే బాగానే అనిపించింది అంటే సింపుల్గా ఉందన్నమాట మీరు హెవీగా అస్తమానం చేసుకోలేం కాబట్టి వీక్లీ ఒకసారి ఇది చేసుకున్నా సరిపోతుంది మన లెగ్స్ నీట్గా ఉంటాయన్నమాట ట్యాన్ అంతా కూడా మన లెగ్స్ పై నుంచి రిమూవ్ అయిపోతుంది సో ఈ స్క్రబ్ కూడా నేను నెయిల్స్ దగ్గర లెగ్స్కి మొత్తం అంతా కూడా నేను చేస్తున్నాను ఇంకా మీరు బ్రష్ కూడా యూజ్ చేయొచ్చు నాకైతే ఏమి పగులు లేవు కాబట్టి నేను ఇంకేమీ యూజ్ చేయట్లేదు డైరెక్ట్గా ఇదే యూజ్ చేస్తున్నాను ఒకవేళ మీకు పగులు ఉంటే కనుక స్టోన్ ఉంటుంది కదా ఆ స్టోన్తో కూడా మీరు మొత్తం లెగ్స్ దగ్గర అంతా కూడా అలా చేసుకోవాల్సి ఉంటుంది సో అంతా నీట్గా స్క్రబ్ చేసిన తర్వాత ఒకసారి వాష్ చేసుకున్నాను
సో వాష్ చేసేసుకున్న తర్వాత ఫుట్ క్రీమ్ ఉంటుందండి దాంట్లోనే, ఒకసారి నీట్గా క్లీన్ చేసేసుకొని దాని తర్వాత ఫుట్ క్రీమ్ అప్లై చేసుకోవాలి. సో ఫుట్ క్రీమ్ మీరు డైలీ కూడా అప్లై చేసుకుంటూ ఉండొచ్చు, దానివల్ల కూడా నీట్గా ఉంటాయి మీ పాదాలు. దాని తర్వాత మనకు ఒక స్ప్రే ఇచ్చారు దాంట్లో, ఈ రెండు కూడా మన లెగ్స్ని మాయిశ్చరైజింగ్గా ఉంచడానికి అంతే. సో జస్ట్ స్ప్రే చేసేసుకుంటే అంతే అయిపోయింది. ఒక 2 మినిట్స్ ఆరిపోయిన తర్వాత మీరు నెయిల్ పాలిష్ని వేసేసుకోవచ్చు. నేను నెయిల్ పాలిష్ ఇది యూజ్ చేస్తున్నాను, నేను డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను, మీకు కూడా కలర్ కావాలంటే ట్రై చేయొచ్చు. సో అంతే, పెడిక్యూర్ అయితే సింపుల్గా ఉంది అండ్ ట్యాన్ అంతా కూడా చాలా బాగా రిమూవ్ అయింది. నాకైతే బాగానే అనిపించింది పెడిక్యూర్ కిట్. సో నేను ఇప్పుడే అంత ఫ్రెష్ అయ్యాను అండ్ ఇప్పుడే వచ్చాను. సో ఫుల్ వర్షం స్టార్ట్ అయిపోయింది అనమాట నేను బయటకు వచ్చేసరికి. అండ్ చాకీ కూడా ఫ్రెష్ అయిపోయింది, చాకీ కూడా స్నానం చేసింది. సో చాకీ ఇలా చూడు, చాకీ కూడా బొట్టు పెట్టుకుంది, క్యూట్ క్యూట్ అయిపోయింది చాకీ. సో దానికి కూడా నేను హెడ్ బాత్ చేసినప్పుడే దానికి స్నానం చేపిస్తూ ఉంటానండి. అండ్ చాలామంది అడుగుతున్నారు దానికి కూడా బాత్ ఎలా చేపిస్తారు ఏంటి అవన్నీ చూపించండి అని. దానికి స్పెషల్గా అయితే దాని షాంపూ ఉంటుంది, హిమాలయ షాంపూ యూజ్ చేస్తాను. అండ్ పెడిగ్రీ ఈ మధ్య స్టార్ట్ చేశాను, యాక్చువల్గా అంత ఇష్టంగా తినట్లేదు అనమాట. ఈ మధ్య అనుకుని స్టార్ట్ చేశాను, ఈ మధ్య హాస్పిటల్కి తీసుకెళ్ళాం అనమాట దాన్ని. సో అలా మంత్లీ ఆర్ 2 మంత్స్కి ఒకసారి దాన్ని హాస్పిటల్కి తీసుకెళ్తూ ఉంటాము. కర్డ్ రైస్ పెడతాను, కర్డ్లో కొంచెం చికెన్ పెడతాను, చికెన్ లేకపోతే అస్సలు తిందు. సో లేకపోతే బాయిల్డ్ ఎగ్ పెడతాను, సో అవే తింటుంది. నాన్ వెజ్ కూడా అన్నీ తిందనమాట చాకీ కూడా. సో దానికి స్పెషల్గా కేర్ అయితే ఏముండదు, మా ఇంట్లో మనిషి ఎలా మేము ఎలా ఉంటామో అది అలాగే ఉంటుంది. అది తినేవే దానికి పెడతాము, మేము ఎలా జస్ట్ మనం ఎలా ఉంటామో దాన్ని అలాగే చూసుకుంటాము. అంటే అలా ఉండాలి ఇలా ఉండాలి అని అయితే ఏమీ లేదండి. సో అది అంటే స్పెషల్గా చూపించమని అడుగుతున్నారు, బట్ చూపించడానికి ఏం లేదు. మేమంతా డాగ్ అంటే డాగ్ని డాగ్లా చూసుకోవాలి అనే ఫీలింగ్ అయితే మాకు ఉండదు కాబట్టి మేము నార్మల్గా ఇప్పుడు చూసారు కదా అది ఎలా పడుకుందో దానిపైన, అలానే మా పక్కనే పడుకుంటుంది బెడ్ పైన. సో అలా నార్మల్గానే ఉంటుంది అనమాట. సో ఇంకా స్నానం చేయించేటప్పుడు చూపించవచ్చు, కాకపోతే ఏంటి అంటే అది ఫుల్గా దులిపేస్తూ ఉంటుంది అనమాట, సరిగా నుంచోదు కాబట్టి నన్ను నా ఒళ్ళో కూర్చోబెట్టుకొని స్నానం చేపిస్తూ ఉంటాను దాన్ని. సో నేను కూడా తడిచిపోతాను ఫుల్గా దాంతోపాటు, కాబట్టి నాకు అది కన్వీనియంట్ అంత కంఫర్టబుల్గా ఉండదు నాకు వీడియోస్లో చూపించడానికి, అందుకని నేను చూపించట్లేదు మీకు. సో అది విషయం, చాలామంది అడిగారు. అండ్ నేను నా స్కిన్ కేర్ని ఫాలో అయిపోయాను, ఇప్పుడే స్కిన్ కేర్ని ఫాలో అయిపోయాను అనమాట. సో ఇది నా నెయిల్ పాలిష్, ఇది వేసుకున్నాను నేను. ఇక్కడ మీకు గోరింటాకు ఉంది కదా తెలియట్లేదు, సో ఇక్కడ చూపిస్తా. సో లాస్ట్కి నేనేం తీసుకున్నా లాస్ట్కి పింకే అవుతున్నట్టు అనిపిస్తుంది అండి నాకు. సో బయట అయితే ఫుల్ వర్షంగా ఉంది, చాలా వర్షం వస్తుంది. సో ఇంకా డిన్నర్ కోసం నేను ఏదైనా ప్రిపేర్ చేయడం స్టార్ట్ చేయాలి. చకి చకి చకి. సో చాకీ చూసారా చాలా క్యూట్ అయిపోయింది, ఆ చాకీ తల్లి క్యూట్ అయిపోయింది. ఐ బొబ్బోయ్, అది ఆయన వచ్చారు అనుకుంటుంది అనమాట. సో నేను ఇప్పుడే లేచాను, ఫోన్ చేశారు. సో ఫోన్ చేశారని లేస్తే ఆయన వచ్చారని అనుకుని సడన్గా అది కూడా లేచి అక్కడ వెయిట్ చేస్తుంది. సో దానికి చాలా ఇష్టం, పాపం చాలా వెయిట్ చేస్తూ ఉంటుంది ఆఫీస్కి వెళ్ళినప్పుడు, నాకంటే ఎక్కువ మిస్ అవుతూ ఉంటుంది అది. సో అదనమాట. సో ఇప్పుడు నేను మీకు ఒకసారి చూపిస్తాను ఈ బ్లాగ్ ఎండ్ చేసేలోపు. సో ఇది ఏంటి అంటే లెనిన్ శారీ అండి, ఓపెన్ చేస్తాను. ఇది నాకు కాదు మమ్మీ కోసం అని చెప్పి తీసుకున్నాను ఈ శారీ. నేను మమ్మీ నిజంగా లెనిన్ శారీ కోసం ఎన్ని మంత్స్ నుంచి చూస్తున్నారో ఒకటి తీసుకున్నారు లెనిన్ శారీ, కాకపోతే అది మమ్మీకి ఆ క్లాత్ నచ్చలేదు అనమాట. సో ఇది నచ్చింది అన్నారు బట్ క్లాత్ నచ్చుద్దో లేదో తెలియదు మరి. సో నేను ఎప్పుడో నుంచి అనుకుంటున్నాను లెనిన్ శారీ మమ్మీకి ఇవ్వాలి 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 అని, బట్ మమ్మీ నచ్చింది నాకు దొరకట్లేదు. సో మమ్మీకి ఇంకా డైరెక్ట్గా నేను పిక్స్ షేర్ చేసేసి ఏం నచ్చింది అని అడిగితే ఇది నచ్చింది అన్నారు. సో చాలా నచ్చింది మమ్మీకి. సో ఇది లెనిన్ శారీ, లెనిన్ కాటన్ అనమాట. ఇది వైట్ అండ్ పింక్ కాంబినేషన్, చాలా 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 బాగుంది కదా శారీ, నాకైతే చాలా బాగా నచ్చింది. క్లాత్ కూడా చాలా బాగుందండి, చాలా లైట్ వెయిట్ ఉంది. లెనిన్ ఇప్పుడు చాలా ఫ్యాషన్ ట్రెండీగా ఉంది అండ్ లెనిన్ అయితే ఇప్పుడు అందరూ పెద్దవాళ్ళకి బాగుంటుంది, మన ఏజ్ వాళ్ళకి బాగుంటుంది, అందరికీ బాగుంటుంది. సో ఇది వైట్ అండ్ పింక్ కలర్లో ఉంది. సో ఇక్కడ పింక్తో పాటు రెడ్, ఆరెంజ్ అలా డిఫరెంట్ కలర్స్ ఉన్నాయి, ఇంకా దాంతోపాటు నార్మల్ ప్లెయిన్ కలర్స్ ఉన్నాయి, అలా చాలా చాలా వెరైటీస్ ఉన్నాయి లెనిన్లోనే. సో లెనిన్లో ఒక్కొక్క కాస్ట్ ఒక్కొక్కలా ఉంటుంది, బట్ క్వాలిటీ చాలా చాలా ఇంపార్టెంట్ అండి లెనిన్ విషయానికి వస్తే. కాస్ట్లీ పెడితేనే మనకి క్వాలిటీ మంచిది వస్తుంది లెనిన్లో.
సో కొంచెం కాస్ట్లీగా ఉంటేనే బాగుంది. అంటే మమ్మీ కూడా కొంచెం నార్మల్ తీసుకున్నారంట, బట్ అది కట్టుకున్నాక అంత అంటే చీప్గా అనిపించిందంట, సో నచ్చలేదు అని అన్నారు. సో క్వాలిటీ అయితే చాలా బాగుంది, శారీ క్లాత్ కూడా చాలా బాగుంది. అండ్ బ్లౌజ్ పీస్ వచ్చేసరికి ఇలా వచ్చింది, చిన్న బార్డర్ వచ్చి సింపుల్గా ప్లెయిన్ ప్లెయిన్ వచ్చిందనమాట బ్లౌజ్. సో ఇది అండి, తన దగ్గర అన్ని వెరైటీస్ ఆఫ్ శారీస్ ఉన్నాయి, పట్టు శారీస్ కూడా తన దగ్గర అవైలబుల్గా ఉన్నాయి. సో మీరు కావాలనుకుంటే చెక్ చేయొచ్చు. సో అది ఓకే అండి, అయితే మళ్ళీ నెక్స్ట్ బ్లాగ్లో మళ్ళీ మిమ్మల్ని కలుస్తాను. నేను టొమాటో పికిల్ కనుక చేస్తే నేను మీతో నెక్స్ట్ ఇంక్లూడ్ చేస్తాను. సో నేనైతే ఇక్కడతో కనిపించను, మళ్ళీ నేను మీకు కనిపించిన ఈ బ్లాగ్లో. సో అందుకని నేను ఇక్కడతో ఎండ్ చేసేస్తున్నాను. సో ఐ హోప్ ఈ బ్లాగ్ మీకు నచ్చితే తప్పకుండా లైక్ షేర్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ మిమ్మల్ని కలుస్తాను. చాకీ కూడా మీకు టాటా చెప్తుంది, మీరు కూడా టాటా చెప్పండి, బాయ్. దాని తర్వాత ఈరోజు నేను మీకు టొమాటో కొత్తిమీర పికిల్ చూపిస్తున్నాను. సో ఫస్ట్ ఆఫ్ ఆల్ దానికోసం ఒక ప్యాన్లో ఆయిల్ యాడ్ చేసుకొని దాని తర్వాత దాంట్లో కొన్ని వెల్లుల్లిపాయలు దంచి వేసుకోవాలి. సో దాని తర్వాత మిర్చి యాడ్ చేసుకోవాలి, మీ కారం తగ్గట్టుగా. నేనైతే ఒక 6 మిర్చి యాడ్ చేశానండి. సో ఆ రోజు నేను టిఫిన్ వేస్తున్నాను అనమాట, ఈవినింగ్ డిన్నర్కి టిఫిన్ చేస్తున్నాను. అట్టు వేసి అలాగే అడ్లీ పిండి అట్టు అంటారు కదా, సో అది వేసి పికిల్ చేస్తున్నాను. సో దాని తర్వాత తాలింపు దినుసులు అంటే పప్పు, మినప్పప్పు, ఆవాలు, జీలకర్ర, అలానే ఇంకొక పప్పు, శనగపప్పు ఉంటుంది కదా, ఆ శనగపప్పు కూడా వేసుకొని ఒకసారి ఈ తాలింపు అంతా మంచిగా ఫ్రై చేసుకోవాలి, దోరగా ఫ్రై చేసుకోవాలి. సో ఆల్రెడీ నేను మీకు ఒకసారి చూపించాను, బట్ చాలా డేస్ అయిపోయింది కదా అని చెప్పి షేర్ చేస్తున్నాను. సో నేను ఏం చేస్తున్నాను అనేది మీకు క్లియర్గా చూపిస్తున్నాను. అంతే, దాని తర్వాత టొమాటోని పీసెస్ లాగా చేసేసుకొని ఒక నేను 4 టొమాటోస్ తీసుకున్నాను ఇక్కడ, కొంచెం మీడియం సైజ్ టొమాటోస్. సో అలా ఒక చిన్న చిన్న పీసెస్ లాగా, బాగా చిన్న అవసరం లేదు ఎందుకంటే మనం మిక్సీ పట్టేస్తాం కాబట్టి, మీడియం సైజ్లో ఒక టొమాటోని ఒక 4 పీసెస్ లాగా చేసుకొని దీంట్లో యాడ్ చేసేసుకోవాలి. దాని తర్వాత మూత పెట్టి దీన్ని మగ్గించాలండి. టొమాటో యాడ్ చేసిన తర్వాత మూత పెట్టి మగ్గించాలి. ఆ టొమాటో కూడా మీకు మెత్తగా అయిపోవాలన్నమాట, మీకు దాంట్లోనే మీరు ఇలా ప్రెస్ చేస్తున్నప్పుడు అది మెత్తగా అయిపోవాలి, అప్పుడు పచ్చడి బాగుంటుంది, టేస్టీగా ఉంటుంది. సో కొంచెంసేపు అలా నేను మగ్గిస్తున్నాను. సో మీలో ఎంతమందికి ఈ పచ్చడి గురించి తెలుసు, ఎంతమందికి చాలా ఫేవరెట్ అనేది నాతో కామెంట్ సెక్షన్ షేర్ చేసుకోండి. నాకు ఇంకా ఆయనకి కూడా ఇది చాలా చాలా ఫేవరెట్ పచ్చడి. ఇది వరకు మ్యాక్సిమం ఎప్పుడు వీక్లో ఒకసారి, 2 వీక్స్కి ఒకసారి అనేది చేస్తూ ఉండేదాన్ని, బట్ ఆల్రెడీ నేను చేసి 1-2 మంత్స్ పైన దాటేసింది, ఈ మధ్యకాలంలో అయితే చేయలేదు నేను ఇది. సో దాని తర్వాత కొంచెం మెత్తగా అయిపోయిన తర్వాత, టొమాటోస్ చూసారు కదా చాలా మెత్తగా అయిపోయింది, మెత్తగా అయిపోయిన తర్వాత కొత్తిమీర యాడ్ చేసుకోవాలి. సేమ్ క్వాంటిటీ ఏమి ఉండదండి, క్వాంటిటీ ఏమి అవసరం లేదు, బట్ టొమాటో ఎక్కువ ఉండి కొత్తిమీర కొంచెం తక్కువ ఉంటేనే బాగుంటుంది, కొత్తిమీర ఫ్లేవర్ అంత ఎక్కువ ఉంటే బాగోదన్నమాట. సో కొత్తిమీర యాడ్ చేసిన తర్వాత మరీ ఎక్కువసేపు మీరు మిక్స్ చేయాల్సిన అవసరం లేదు, ఒక 2 మినిట్స్ ఉంచిన తర్వాత మిక్సీ పట్టేసుకోవచ్చు. సో మిక్సీ పట్టే ముందు కొంచెం ఆరిన తర్వాత, చల్లారిన తర్వాత మిక్సీ పట్టుకోండి. సో కొంచెం సేపు ఆగి అంటే చల్లారిన తర్వాత మాత్రమే మిక్సీ పట్టుకోండి, సాల్ట్ యాడ్ చేసుకుని. సో అంతే, మిక్స్ అయితే పట్టేసాను చూసారు కదా. ఈ టొమాటో పికిల్ మీకు రైస్లోకి బాగుంటుంది, అలానే టిఫిన్స్లో కూడా చాలా చాలా బాగుంటుంది. సో తప్పకుండా ఒకసారి ట్రై చేసి చూడండి ఒకవేళ మీకు తెలియకపోతే, ఎందుకంటే మీరు తెలియదు అని అంటే కనుక ఒక మంచి పికిల్ని మిస్ అయిపోయారనే అర్థం. సో ఖచ్చితంగా ట్రై చేసి కామెంట్ సెక్షన్లో నాతో షేర్ చేసుకోండి మీరు ట్రై చేసిన తర్వాత ఎలా ఉంది అనేది. సో ఐ హోప్ మీకు ఈ వీడియో నచ్చితే తప్పకుండా లైక్ షేర్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో మళ్ళీ మిమ్మల్ని కలుస్తాను, బాయ్, టేక్ కేర్.